మంగళం నారసింహాయ మంగళం గుణసింధవే ఖాద్రీపుర నివాసాయ నారసింహాయ మంగళం. శ్రీ వికనస మహాగురవే నమః. లక్ష్మీ నృసింహ పరబ్రహ్మణే నమః. స్వస్తి స్త్రీ శోభకృతనామ సంవత్సర ఫాల్గుణ శుద్ధ దశమి మంగళవారం 19/3/2024 తేదీ నుండి ఫాల్గుణ బహుళ అష్టమి 2/4/2024 తేదీ మంగళవారం వరకు జరగబోవు శ్రీమద్ ఖాద్రి లక్ష్మీ నృసింహస్వామి వారి వార్షిక బ్రహ్మోత్సవాలకు విచ్చేయు భక్తజనులందరికీ ఇదే మా స్వాగతం సుస్వాగతం. 19/3/2024 తేదీ మంగళవారం అంకురార్పణ. లక్ష్మీ నరసింహ 20/3/2024 తేదీ బుధవారం శ్రీవారి తేదీ గురువారం హంసవాహనం. హంసవాహనము పైన హరినీడు చూడరు. హంసవాహనము పైన హరినీడు చూడరు. 22/3/2024 తేదీ శుక్రవారం సింహవాహనం. నమిత దేవం భజే నారసింహం సుముఖ కరుణేక్షణం సులభ నరసింహం సుముఖ కరుణేక్షణం సులభ నరసింహం. 23/3/2024 తేదీ హనుమంత వాహనం. చూడరయ్య పెద్ద హనుమంతుని గుదిగొని దేవతలు కొనియాడేరయ్య. 24/3/2024 తేదీ ఆదివారం బ్రహ్మగరుడ సేవ. దివ్య రూపమా గరుడ వాహనమా శ్రీహరి సేవా దీక్ష జ్ఞాన వైరాగ్య పక్ష. 25/3/2024 తేదీ సోమవారం శేషవాహనం. ఆదిశేషుని పైన అలరేను చూడరే మోదమున మలయప్ప మొదటి వాహనమను. 26/3/2024 తేదీ మంగళవారం ఉదయం సూర్యప్రభ, రాత్రి వేళ చంద్రప్రభ. సూర్యప్రభ వాహనమున దివ్య తేజములరగ అందముగా వెడలినాడు ఆది నారాయణుడు. చంద్రప్రభ వాహనమున చక్కనయ్య కనరు ఉపేంద్రుడై ఊరేగే ప్రియమాధవుడిదిగో. 27/3/2024 తేదీ బుధవారం మోహిని ఉత్సవం. బంగారు పల్లకిపై మధుమంగళ దీపం అపురూపం హరి జగన్మోహిని రూపం. బంగారు పల్లకిపై మధుమంగళ దీపం. 28/3/2024 తేదీ గురువారం ప్రజాగరుడ సేవ. గరుడ గమన గరుడ ధ్వజ నరహరి నమో నమో. గరుడ గమన గరుడ ధ్వజ నరహరి నమో నమో. 29/3/2024 తేదీ శుక్రవారం గజవాహనం. శరణమాతనికే సర్వభావాల 20 మమ్ము రక్షించ నీశ్వరుడే ఎరుగు ఈశ్వరుడే ఎరుగు. 30/3/2024 తేదీ శనివారం శ్రీవారి బ్రహ్మరథోత్సవం. ముప్పై 31/3/2024 తేదీ ఆదివారం అశ్వవాహనం. అల్లదివో అశ్వమెక్కే ఆ పన్నుల దైవము. 1/4/2024 తేదీ సోమవారం తీర్థవాది అవభృత స్నానం, ధ్వజ అవరోహణం. చక్ర స్నానం విదే చక్రధారి చక్ర స్నానం విదే
2/4/2024 తేదీ మంగళవారం ద్వాదశారాధన దేవతా ఉద్వాసనలతో పుష్పయాగం జరిపి శ్రీవారి బ్రహ్మోత్సవ పరిసమాప్తి. కావున భక్తులెల్లరూ విచ్చేసి శ్రీవారి అలంకార వైభవములను వీక్షించి శ్రీవారి అనుగ్రహాన్ని పొంది తీర్థ ప్రసాదాలు స్వీకరించవలసిందిగా ప్రార్థన. స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహీమహీషాః. గోబ్రాహ్మణేభ్యః శుభమస్తు నిత్యం. లోకా సమస్తా సుఖినో భవంతు. స్వస్తి.